జమ్మూ కాశ్మీర్ హెలికాప్టర్లో ప్రమాదంలో మృతి చెందిన జవాన్ అనిల్ స్వగ్రామం కరీంనగర్ జిల్లా బోయినపల్లి మండలం మార్కాపురంలో విషాదం నెలకొంది. అనిల్ పార్థివ దేహం కోసం కుటుంబ సభ్యులు ఎదురు చూస్తున్నారు. 2 రోజుల్లో గ్రామానికి అనిల్ పార్థివ దేహం వచ్చే అవకాశం ఉంది. 10 రోజుల క్రితమే బీరన్న పండుగ కోసం గ్రామానికి వచ్చి తిరిగి డ్యూటీకి వెళ్లారు. అనిల్ దుర్మరణంతో గ్రామంలో విషాద ఛాయలు అలుముకున్నాయి. రైట్గా ఇదే అంశానికి సంబంధించి మరిన్ని వివరాలు మా ప్రతినిధి మధుకర్ అందిస్తారు. మధుకర్, చెప్పండి, హెలికాప్టర్ ప్రమాదంలో ఒక యువ జవాన్ మృతి చెందారు. ఆ గ్రామంలో అయితే విషాద ఛాయలు అలుముకున్నాయి. కొడుకు మృతదేహం కోసం కుటుంబ సభ్యులు, తల్లిదండ్రులు అయితే కన్నీరు మున్నీరుగా విలపిస్తున్నారు, ఎదురు చూస్తున్నారు. దీనికి సంబంధించి పూర్తి అప్డేట్స్ ఏంటి? యామిని, నిన్న దుర్మరణంలో జరిగిన ఘటనపై గ్రామంలో చాలా విషాదం నెలకొందని చెప్పొచ్చు. అనిల్ జవాన్ గా దాదాపు 11 సంవత్సరాలుగా మిలిటరీలో పనిచేస్తున్నాడు. ఈ నేపథ్యంలో నిన్న హెలికాప్టర్ ప్రమాదంలో జమ్మూ కాశ్మీర్ లో మరణించిన వార్త వినగానే కుటుంబ సభ్యులంతా ఒక్కసారిగా విలపించడం మొదలుపెట్టారు. ఈ విషయం అంతా గ్రామాలు, చుట్టుపక్కల గ్రామాలకు వెళ్లడంతో అనిల్ మరణం పట్ల చాలా దిగ్భ్రాంతిని వ్యక్తం చేస్తున్న పరిస్థితి. అయితే నిన్నటి నుంచి ఇటు ప్రజాప్రతినిధులు, కరీంనగర్ ఎంపీ బండి సంజయ్ తో పాటు స్థానిక ఎమ్మెల్యే శంకర్ అభిషేక్ వీళ్ళంతా కూడా పరామర్శించడం జరిగింది. ప్రస్తుతం అనిల్ గ్రామంలో చాలా విషాదం నెలకొంది. అనిల్ తో చిన్నప్పుడు తిరిగిన తన స్నేహితులు కూడా కుటుంబ సభ్యులను పరామర్శిస్తున్న పరిస్థితి. అయితే అనిల్ మృతదేహం కోసం ప్రస్తుతం ఆయన పార్థివ దేహం ఒక 2 రోజుల్లో వస్తుందని ఇండియన్ ఆర్మీకి సంబంధించిన సమాధి ఇవ్వడంతో వాళ్ళంతా ఎదురు చూస్తున్న పరిస్థితి ఏర్పడింది. మొత్తానికి మల్కాపూర్ లో గత నిన్నటి నుంచి కూడా అనిల్ జ్ఞాపకాలను నెమరేసుకుంటున్న వారి పరిస్థితి ఎక్కువ ఉంది. ఒక 10-12 రోజుల క్రితం, అంటే ఇక్కడ బీరన్న పండుగ సందర్భంగా ఆ ఉత్సవానికి వచ్చి వెళ్లిన అనిల్ తిరిగిరాని రోగానికి వెళ్లిపోవడంతో ఒకసారి ఇటు కుటుంబ సభ్యులతో పాటు అనిల్ తెలిసిన బంధువులు, మిత్రులు కూడా చాలా దుఃఖిస్తున్న పరిస్థితి. యామిని, రైట్, థ్యాంక్ యూ మధుక్. మా ట్రైనింగ్లో ఉన్నప్పుడు మేము ఎప్పుడు పోయేది వాళ్ళ ట్రైనింగ్ సెంటర్లో. మేము అక్కడనే పీసీకి కానీ క్యాస్ట్ మేము హైదరాబాద్లో కోచింగ్ తీసుకున్నాం. అప్పుడు వాళ్ళ ట్రైనింగ్ సోపతుల దగ్గరికి పోయి వాళ్ళ ఫ్రెండ్స్ నెంబర్లు ఇప్పటికి ఉన్నాయి మా దగ్గర. వాళ్ళకు కాల్ చేసినాక వాళ్ళు కనుక్కోరు. వాళ్ళు దాదాపు 1 గంట వరకు వాళ్ళ సార్లకి అందరికీ ఫోన్ చేసి కనుక్కొని నాకు కన్ఫర్మ్ అయిందట మీ తమ్ముడు ఎత్తాను మీ మడలకు మీ అమ్మకు ధైర్యం చెప్పాను. మా ట్రైనింగ్లో ఉన్నప్పుడు మేము ఎప్పుడు పోయేది వాళ్ళ ట్రైనింగ్ సెంటర్లో. మేము అక్కడనే పీసీకి కానీ క్యాస్ట్ మేము హైదరాబాద్లో కోచింగ్ తీసుకున్నాం. అప్పుడు వాళ్ళ ట్రైనింగ్ సోపతుల దగ్గరికి పోయి వాళ్ళ ఫ్రెండ్స్ నెంబర్లు ఇప్పటికి ఉన్నాయి మా దగ్గర. వాళ్ళకు కాల్ చేసినాక